내 것에서도 앨범을 또 가지고 가야 되니까. 그리고 박스나 이런 거 쓸까 싶어가지고. 근데 아니 이거 앨범 너무 커. 이거 30장이야. 위 아래 해서 30장이야. 오마이갓. 이거 다 들고 갈 거야? 하루에 10개씩은 뿌려야 되지 않을까? 문제는 이거를 갖고 가서 갖고 갈 수 있느냐, 그러니까 벤티에 실을 공간이 되느냐. 조금씩 꺼내놔야 될 거 아니야? 어쨌든 간에 아니 앨범이 너무 커. 와장창 너무 커. 근데 우리 거 다 크긴 해. 전체적으로 싹 다 그냥 얼마큼 들고 가야 돼? 이거 다? 야, 씨, 앨범 못 들고 가겠는데? 이거 아예 비워야 되는 거야? 싹 다 갖고 가는 거야? 거의? 대단하지? 오라이 사장님, 저 배고파요. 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 밥 먹고 왔어요. 배고파요. 와, 개 많아. 이거 다 뭐예요? 비밀이에요. 좆됐어요. 쫓댔어요. 샤갈. 기사님 여기 놔주시면 되세요. 네. 감사합니다. 안녕히 가세요. 네, 새해 복 많이 받으세요. 이런 거 해도 된다고? 제가 지금 카페 다 치워졌는데 나 그게 왔어. 회피가 됐다니까. 해야 돼요. 내일이에요. 나 하기 싫어. 내일이에요. 나눠서 해야 돼. 할 시간이 없어. 액자는 우리가 하고 저기 깊이를 네가 하는 게 나을 것 같아. 그치? 와, 많진 안 보이긴 하는데 지금 내일. 하나 내가 가려놨거든. 수고하세요. 이따 하고 식사부터 하세요. 밥은 먹고 합시다. 지금 몇 시야? 여러분 밥은 자, 30분 컷 합시다. 제가 볼 때 배에 뭐가 안 들어가서 느려요. 내가 봤을 때 저는 이거 10분 만에 먹어요. 진짜 배고파서 그래요. 배고파서. 왜냐면 원상이는 컴팩트에 묻혀. 컴팩트에 묻혀. 아니면 컴팩트가 아예 원상이 쪽으로 안 와. 왜냐면 원상이가 여기 있으면 컴팩트가 이렇게 싸지니까. 근데 원상이가 홈페이지가 예쁘게 날리지 3일병까지 안 와. 맞아. 저거 야놀자고 저거 원래 연기업대거든. 우리는 근데 저기 모르잖아. 연기업대가 뭐야? 콜라거든. 난 야물까밖에 몰라. 나보다 야놀자. 숙소는 야놀자. 이거 뭐야? 다 찍고 있거든요? 찍고 있어요? 그치? 됐나요? 무서운 사람이네. 내가 이렇게 안 하면 우리 속이 안 나와. 맞아. 아니 내 컷컷 돼가지고 지푸리만 나와. 안 나와. 그 타블렛 찍을 정신이 없어가지고. 나말안 찍고 있잖아. 근데 여기 또 보려고. 나 보려고 쓰는 것도 아니야. 생각도 없고 그냥 포기했어. 거기. 찍고는 있어. 나한테 브이로그 맡겨봤어. 왜냐면 내 브이로그가 얘 브이로그거든. 이 언니 브이로그 몇 하나밖에 안 나와. 근데 이분이 나한테 잘 모르는 사람일 수 있으니까. 그것 때문에 이분이 말한 그분이 제 최애여가지고. 잘 모르겠어요. 네가 그 말투를 들었어야 됐는데. 이거 제 2의 밥 줬어 사태거든. 우리 웃을 때부터 찍고 있었어. 인물 보여줄 땐 못 찍었잖아. 그걸 찍었어. 그냥 제 2의 밥 줬어 사태인 거야. 나만 안 웃기고 또 그치. 언니만 영원히 이해를 못하는 거지. 나만 또 이해를 못하는 거야. 진정해. 얘 힘들어서 그래. 나 이런 거잖아. 괜찮네. 아 이거 배너도 했어? 처음다. 엄마 어때요? 실감이 나요? 아직요. 보통 당연히 내가 실감 나죠. 사람들 물밀듯이 밀려 들어와야.
아, 잘생겼네. 최상현 명란 바게트. 우리 누나에게 넘기다가 명란 바게트. 이거 이러고 있었는데 갑자기 네가 명란 바게트. 야, 씨. 잘생겼다. 후기 잘생겼어요. 아무래도 그만. 자가망도. 뭐라고요? 자가망도. 자가망도? 거꾸로 해봐. 뭔가 자가망도. 자가망도. 지금 가도 지금 12시야. 오늘 안에 못 들어가. 오늘 안에 못 들어가. 개미는 오늘도 열심히 일을 하네. 개미는 언제나 열심히 일을 하네. 끝나고 나서 뭐가 내물건인지 뭐가 내물건인지 우리 안 알겠지? 어떻게 원기 물건이 내물건이 원기 물건이야? 야! 잠깐만요. 바빠요. 우리끼리 화이팅 할까? 그래. 아자, 화이팅! 야, 밑으로. 아자, 화이팅! 이걸 빼야겠다. 이분 남았어. 엄마 한마디 하시죠, 상엽 엄마. 파이팅. 하나, 둘, 셋. 화이팅! 뭘 이렇게 가야 빨리- 돼요. 디저트. 너 마음대로? 주문 다 했니? 그럼 일하자. 네. 이를요? 일하자. 이 음료수 사온 사람은 지금. 와, 짱이다. 성심당을 사왔는데 먹지도 못하고 지금 정신이 없어. 10번에? 네, 10번이요. 돈 많이 버신다길래 10번 해드렸어요. 누가 음료 나왔습니다. 케이크. 상여봐 행복 멀리 있지 않다면서 왜 나한테 가까이 있지 않은 거야? 그러면은 좀 먼 듯. 우리가 5화가 1위가 아니라서 그래. 네. 봐봐. 4시간 잡은 거야. 나 원래 생각보다 얘기했는데 6시간? 연락을? 나 생각만 잠 못 자고 그냥 왔어. 그러니까 왜 그랬냐고. 그래도 왜 그랬을까? 걱정돼서 잠을 이룰 수가 없었어. 해줄 수 있어. 지금 앉아야 돼. 지금 앉아. 이따 못 앉아. 시간 되면. 진짜 못 앉아. 이제 살아보면 다시 일어나야 되니까. 일어나 있는 게 아니 앉아있어. 어디 앉아있어? 어디 앉아있어 보래. 미치겠네. 개무섭네. 한번 앉아서 경험해보라고. 언니가 중고차 옆에 붙여놔야지.
살림살이 정말 가능하다고 이거. 이건 뭐야 근데? 가져왔어. 주세요. 나는 포크 안 가져왔어. 상엽씨. 상엽날 상엽씨 소감 들어볼게요. 상엽날 생일은 올려야지 근데. 상엽날 상엽씨예요. 짜잔. 내년에도 해주세요. 어디? 아니 여기 여기 내년에도 해주세요. 아이스티가 멋지고 사진이 맛있네. 멋있네요. 자, 손으로 앞에 사장님이 주셨어요. 잘 먹겠습니다. 자기의 여기 이거 맛있다고 소문났는데. 그니까 여긴 바스크고 여긴 브라우니 그거다. 개 맛있는데? 진짜 맛있는데? 너무 맛있는데? 개 맛있어. 맛있다고 유명해가지고. 개 맛있어. 진짜 맛있다. 브라운 진짜 맛있다. 그치? 생일 축하. 와, 스태프다. 진짜 이렇게 텐션 낮게 말해도 되는 거야? 근데 그건 어떡해. 네. 네, 세번 뽑아주세요. 감사합니다. 여기 적혀있는 비밀 조직에 대해 제가 궁금해서 좀 취재 좀 하고 싶은데요. 이 너구리가 어떻게 가입할 수 있죠? 그거는 이제 단장님께 여쭤봐야 되는데 저희도 이제 이 단체랑 연관되어 있는 단체가 아니라 가지고 이제 직접 문의하셔야 돼요. 끝. 1일차 끝. 1일차니까 이렇게 1일차 끝. 1일차 끝. 제가 가고 싶어요. 가세요. 힘들어요. 밥 먹고 가요? 그냥 밥 먹을 거예요. 생각 끝나면 쭈꾸미. 장유미가 삼겹살 먹으랬지만 추삼도 삼겹살임. 쭈꾸미 삼겹살도 삼겹살이다. 응. 쭈꾸미 삼겹살도 삼겹살이고 삼겹살은 고기다.